ఫ్రెండ్స్, మీకు తరచూ జలుబు, దగ్గు, జ్వరం వస్తుందా? చిన్న ఇన్ఫెక్షన్ కూడా త్వరగా తగ్గడం లేదా? అయితే మీ శరీరంలోని ఇమ్యూనిటీ పవర్ తగ్గి ఉండొచ్చు. అసలు ఇమ్యూనిటీ పవర్ అంటే మన శరీరాన్ని వైరస్లు, బ్యాక్టీరియా, ఇతర వ్యాధుల నుంచి కాపాడే సహజ రక్షణ వ్యవస్థ. ఇమ్యూనిటీ పవర్ తగ్గిపోతే తరచూ జలుబు, దగ్గు, జ్వరం వస్తాయి. గాయాలు నెమ్మదిగా మానుతాయి. ఎప్పుడూ అలసటగా ఉంటుంది. చిన్న ఇన్ఫెక్షన్ కూడా పెద్ద సమస్యగా మారే అవకాశం ఉంటుంది. మరి ఇమ్యూనిటీ పవర్ పెరగాలంటే ఏం చేయాలి? ప్రతిరోజు పోషకాహారం తినండి. పండ్లు, ఆకుకూరలు, కూరగాయలు ఎక్కువగా తీసుకోండి. తగినంత నీరు తాగండి. రోజు కనీసం 30 నిమిషాల వ్యాయామం చేయండి. రోజుకు 7 నుంచి 8 గంటల బాగా నిద్రపోండి. ఒత్తిడిని తగ్గించుకోండి. ధూమపానం, మద్యం వంటి అలవాట్లకు దూరంగా ఉండండి. గుర్తుంచుకోండి, బలమైన ఇమ్యూనిటీ ఉంటే మీ శరీరమే మీకు గొప్ప రక్షణ కవచంగా మారుతుంది. ఈ సమాచారం ఉపయోగపడితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఆసక్తికరమైన విషయాల కోసం ఫాలో అవ్వడం మర్చిపోవద్దు.